আঁর friend, followers, viewers যারা আছন দেশর বাইরে এবং দেশর ভিতরে, চিটাইঙ্গা ভাই ব্রাদার অক্কল বেগ্গুনরে জানাই আসসালামু আলাইকুম। অনারারে দেহাইবাল্লাই ভিডিও গরিবার উদ্দেশ্যে বউত দূরে যাইলাম। তো যাইবার টাইমত বাইক লই যাইর, হঠাৎ উগ্গা ফাহাড়র উচুরে প্রচুর ধোঁয়া দেহা যার, ফাহাড়র ধোঁয়া দেহা যার। তহন হাঁছে গেলাম, ঘটনা কি? চাইদ্দে এহন ধোঁয়া দেহা যার, এডে বুলডোজার বউত, একদম ফাহাড়র অনেক উঁচু, ফাহাড়র উপরে পর্যন্ত প্রায় চাইরগান ফাঁচগান বুলডোজার দেহা যার। ইনে এডে হাঁজ গরের দেহা যার, আবার মাঝখানে ধোঁয়া, এডের ভিতরে পুরা ধোঁয়ায় বেড়াই গিয়ে গই। পরে যাইয়েরে দেহিদ্দে ইন অইলদে আসলে ময়লার স্তূপ। অনারা তো এতদিন সিম ক্ষেত, ফুলর ক্ষেত, ফুল বাগান এই সেই দেহাই, এহন লাস্ট পর্যন্ত ময়লার স্তূপ দেহাই দিলাম। তো যাই হোক, আঁই ন জাইনতাম ময়লার স্তূপ দে, দূরত্তুন ধোঁয়া দেহি আগুন লাইগ্যে মনে গরি গেলাম। হাঁছে যাই দেহিদ্দে ফাহাড়র উপর বুলডোজার এবং একখান নয়, চাইরখান ফাঁচখান এবং অনেক উপরে পর্যন্ত বুলডোজার, একদম ফাহাড়র উপরে। তো আঁই দেখতে সুন্দর লাগের, উগ্গা ভিডিও লই, পরে জানত ফাইদ্দে কি ময়লা, এইভাবেই আগুন ধরাই জ্বালাইয়েরে নিষ্ক্রিয় গরে যিন হারাপ পদার্থ থাকে, আর আস্তে আস্তে উপর দিকে বুলডোজার দি তুলি তুলি টাল মারে। এই যে চন ময়লার স্তূপ, কিভাবে তারা এডে নের। তো এহন ময়লার স্তূপ দেহি কেন লাইগ্যে না, একটু কমেন্টে জানাও। আর ভালো লাগিলে লাইক শেয়ার দিবেন আর কি। একজা তো হোয়াত আছি আঁই। তো এনে নতুন নতুন খুব সুন্দর সুন্দর ভিডিও আইয়ের, বউত ভিডিও গরা গিয়ে, কিন্তু টাইমে কভার গরি ন ফারি দিবাল্লাই, আর একদিনে বেশি ভিডিও দিলে তো বিরক্ত অই যাইবেন, এতল্লাই। এই চন হত উপরে বুলডোজার, ইয়ে দুইয়ান দেহা যার হাজ গরের, দেখিলে ভয় লাগে। এবং চাইরোপাশে কিন্তু বউত সুন্দর জাগা, ফাহাড়। এই জাগানর নাম তো আঁই ন হই, চাই অনারা হারা হারা হইত ফারন জাগার নাম্মান কি। অবশ্যই চিটাইঙ্গা অক্কলে বউত জনে চিনিবো জাগা দেহি মত্তর। কিছু কিছু চিনিবো, আবার কিছু কিছু ন চিনিবো দে আছে। আঁই আরো উপরে তুলিয়েরে চাইরো পাশে উগ্গা রাউন্ড লই, পুরা সিটি দেহা যায় মতো গরি। তহন চিনতে আরো হোয়াইশ অইবো। এই যে আরো উপরে তুলি, দূরে ফাহাড় আর ফাহাড় দেহা যার। এই যে চন, চাইরোপাশে চাইলে বুঝিত ফারিবেন। আরেকটু উপরে তুলিলে তো সাগর দেহা যাইতো, বঙ্গোপসাগর। তবে এডে কিছু কিছু বাড়িঘরও দেহা যার ময়লা স্তূপর পাশে। এই যে অনারা চিটাগং টাউনত এত ময়লা আবর্জনা ফেলাইতে লাইগ্যন, বিয়াগ্গিন কিন্তু এডে যারগই। প্রতিদিন সকালে আঁই গাড়ি লই সিটি কর্পোরেশনে বিয়াগ্গিন লইয়েরে এডে আনি টাল দিয়েরে ফুরি ফেলার। ইনর হারনে অনারা এডে পরিষ্কার থাইত ফাইত্তে লাইগ্যন দে। ইন যদি এডে নি টাল ন দিতো, তাইলে তো অবস্থা হারাপ অই যাইতো। আর ধোঁয়া অল টাইম জ্বলাত আছে, আগুন ধরাই দিয়ে জ্বলের। বুলডোজার ইন এত উপরে উডে কেনে, দেখিলেই ভয় লাগে যদি উল্টি তুল্টি যায়। এই যে এহন আঁরার টাউনর দিকে মুখ, টাউন দেহা যার, ইয়ত বউত উঁচু উগ্গা টাওয়ার দেহা যার, বিল্ডিং। ইবার নির্মাণাধীন, সান মারর। ইবাত বেশ হয়েকগুয়া সিনেমা হল অইতে market, school, college বেগ্গিন অইবো। মানে এক মার্কেট ইবা পুরো উগ্গা বিল্ডিং ইবার ভিতর পুরো সিটি বানাই ফেলতো চার তারা। মানে ইত্তুন বাইর ন অইয়েরে যাতে জীবন যাপন গরিত ফারে, বেগ্গিন এডে ফা যায়, এইভাবে গইত্তো চার ইবা। একবার চাইতে গেলাম, এক্কান দোয়ান চাইতে গেলাম, নিচে যা অবস্থা দেইলাম, দাম শুনিলে জাগাত হার্ট অ্যাটাক গরিবো। তো বিদায়, আসসালামু আলাইকুম।